오늘은 경매를 하려 해요. 2,000원부터 시작할게요. 에이, 너무하시다. 다른 분들은 없나요? 오, 5,000원 나왔어요? 7,000원 나왔고요. 10,000원 나왔, 5만원? 너무 큰 액수네요. 500까지 나왔어요. 헐드 카운트다운 할게요. 5, 4, 3, 2, 20억? 나비야, 이분 정도 될까? 대단하다, 나비야. 나비야, 이길 수 있겠어? 싸우진 마시고요. 그럼 나비에게 줄까요? 오, 한 번에 훅 올리시네요. 나비야, 너 올릴 수 있겠어? 잘 됐네요. 부자순상이님, 돈은 지금 당장 구독, 좋아요 꾹꾹으로 보내주시고요. 댓글은 잘 보내드리도록 할게요. 이제 실시간 갈게요. 안녕.